ค่ะ พ่อแม่พี่น้อง มื้อนี้สาวเมลี่ก็มาเฮ็ดโรงทานเด้อค่ะ พอดีว่ามีผู้ใหญ่ใจดีเด้อค่ะ เพิ่นโอนเงินมาให้สาวเมลี่พี่สาว สาวเมลี่ก็สิได้เฮ็ดบุญเด้อค่ะ ติดคุ้มเป็นเงิน 500 บาทค่ะ พี่แก้วดอกบานไม่รู้โรยเด้อค่ะเด้อ ขอให้พี่แก้วมีแต่ความสุขความเจริญเด้อค่ะ ขอให้พี่เฮ็ดสิ่งใดก็ขอให้สมปรารถนาเด้อค่ะ เดี๋ยวสาวเมลี่สิมาติดคุ้มนะคะ 500 บาทค่ะพี่น้องคะ เพิ่นร่วมทำบุญเนาะ เพิ่นโอนมาให้สาวเมลี่เฮ็ดเมนูอิหยังก็ได้ค่ะที่มัก แต่ว่าสาวเมลี่เอาเงินตรงนั้นมาติดคุ้มเด้อค่ะเด้อ 500 บาทพี่น้องคะ เอาบุญนำกันเด้อค่ะพี่น้อง นี่เมย์พูดแบบ ธรรมชาติ ติดคุ้มนะคะพี่น้อง 500 บาท เอาบุญนำกันค่ะ พี่แก้วเมย์ทำบุญแล้วนะคะ 500 บาทค่ะ ส่วนที่เหลือเดี๋ยวน้องจะไปทำเมนูอะไรเด็ดๆ ต้องติดตามชมนะคะ เต็มแล้ว ต้องถ่ายอีกครั้งหนึ่ง ไปค่ะ บัดนี้เดี๋ยวเฮาไปเบิ่ง เดี๋ยวขบวนแห่เนาะค่ะ โอเค โอ้ย พี่น้องค่ะ คนหลายค่ะ ด้วยนะครับ กฐินสามัคคี เห็นบ่จ๊ะ จรครับ ปีนี้อาทิตย์ ที่ ยังมีหนึ่งขวด 5 ตุลาคม ก็เทิงเต้นไปนำเด้อพี่น้อง ไปเก็บบรรยากาศค่ะ ภาพมาให้พ่อแม่พี่น้องได้เบิ่งกันเนาะค่ะเนาะ มาเอาบุญนำกันเนาะจ้าพี่น้องจ้า เอฟซีทั้งหลาย สู่ผู้สู่คนเด้อค่ะ